মন্তাজ আলী নি বে? কিতা বে খবর তোর? আনিয়া হারছস না গিয়া আনতে? বুঝলাম না, কিতা বুঝাইতায় চাইরায় তুমি? আমার হালারে, অখন আর বুঝতায় নায়, কাম লইলাইছো নায় নি? তারে টক্কা মাতিও না কটাই ভাই, বেড়াছেড়া লাগিয়া মাতিয়া বিন খাইয়া বাদে মরি যিবায়, কিতা কইতায় সিধা সাদা কইলাও। কইয়ার লন্ডনি বাড়ি গেছলে নি, পাইছত নি কুনটা? ও আল্লাহ, অখান কইরায় নি, তে তো ক্লিয়ার করি কইতায়। অখন তো ক্লিয়ার অইছস, এবলা ক কত টেকা পাইছস? কত টেকা পাইছত মানে? তার আগে তুমি কও, কত টেকা পাইছো? মন্তাজ আলী, stop, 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 এরে হুনো, কটাই মিয়া লিল্লা খাইন না মে, লিল্লা দেইন। মিছা মাতিও না কটাই ভাই, আমার সামনে নি একদিন লন্ডনির বাড়ি থাকি পয়সা আনছো, অস্বীকার করতায় পারবায় নি। ইমান? দূর, দূর, ইতা আমার পাওনা টেকা, এমনে দিছইন না, ঋণ পরিশোধ করছইন। হাসাইলায় রে বা কটাই ভাই। আচ্ছা, বাদ দেও ইতা মাত। অখন কই যাইতায়? লন্ডনির বাড়ি নি? না, না, লন্ডনির বাড়ি কিগু যাইতো বুঝছো নি? লন্ডনির বাড়িত গেলে নানি, অউ যে তারার চাকরা ফুয়া মতই মেস্তরি নানি, যে কায়দা করে। হাছা কইছো রে ও ভাই, তার কায়দার জ্বালায় লন্ডনির সিটে বেল্লাই যাওয়া যায় না। হাল্লা কো পাচ্ছ। ঠিক কথা কইছস, এরলাগি আমি বেটার বাড়ি মুখা যাই না, বেটার বাড়ি থু ফালাই না। তাগা না রে, বিশ্বাস অইলো না। আমার যতটুকু ধারণা নানি, তুমি অখন লন্ডনির বাড়িত যাইরায় আত লম্বা করার লাগি। মন্তাজ আলী, আত লম্বা করা মানে কিতা? তুমি কইতায় চাইরায় নি আমি লন্ডনি বাড়ি আত পাতানিত যাইরাম? আমি 100%-র মাঝে 100% শিওর। তুমি অখন নানি লন্ডনির বাড়িত যাইরায় মতই মেস্তরিরে ডরাই ডরাই, ডরাই ডরাই, হাছা মিছা মাততায় পারবায় নি। ও মাই গো, ই হালায় তো দেখি আর মনর কথা কইলো। ই হালার কিতা মনর আক্কল খুলি গেল না কিতা? কটাই ভাই, ধরা খাইলিছো নানি। যাই হোক, তুমার লাগি দোয়া রইলো। যাও, হাছায় মিছায় নানি মাতিয়া কাম লইলাও। এই হারামজাদা, ফালাইয়া বাড়ি দিবা, সবতা স্বীকার করবে। আমি হাছায় মিছা কিতা মাততাম রে? সইয়া দেখো, মন্তাজ আলী হুজ ফলুয়ান, বুঝছো নি? অউ যাত এক রুকা দৌড়া লঙ্গি খুলি যিবো, খাড়ইয়া গিট্টু দিতাম না। জাগাত লাশ ফালাইমু, খালি লন্ডনির বাড়ি যাইতায় করি, আর দিরাম না। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, এরে হুনো, খালি অউ জমিনর পানি নানি ঠান্ডা, নাইলে তুমারে অখনউ জুবড়াইয়া নানি ইহ জগৎ থাকি পর জগতো পাঠাইলাম অনে। এই কটাই ভাই, আমারে খুন করার হুমকি দিলায় না কিতা? আর আরো খান কথা, খুন করার লগে পানির সম্পর্ক কিতা? বুঝছত নানি, আমি মার্ডার করার বাদে গোসল করা লাগে, বুঝছত নি? এখন আমারে ডাক্তারে নিষেধ দিছে, 7 দিনর মাঝে গোসল করতাম না, বুঝছত নি? নিমুনি অই যাইবো। আমারে আবার হাসাইলায় রে বা কটাই ভাই। হাছায় মিছায় বানাইয়া অত মিছা মাত মাতো কিতা? এই, এই মন্তাজ আলী, জাগি কইছি, জাগি, আর নাইলে কিন্তু এরে ডাক্তারর নিষেধ মানতাম না, গোসল করিলেইমু তোরে। আমার ই লাঠি আতো থাকলে এক গাউর বাবার থাকে জানো। এই, কিতা কইলে? যাইরাম। এই, এই। এই, যাইরাম। হারামজাদা, হারামজাদা। কত বড় চুরা, হ্যাঁ? কত বড় চুর। ইয়া ইচ্ছে কাম লইয়া, কাম লইয়া। ও বা মতই মিয়া, আমার মনে হয় তো সব তো ঠিক আছে। দেখি একটু পড়ো চাই, তুমার আমার মিলেনি দেখি, পড়ো। লন্ডনি সাব, জমিনের ধান পাইছি 200 মণ। অয়, ঠিক আছে। আর অইলো আপনার 6 মাসের দোকান ভাড়া 1,20,000 টেকা। 1,20,000, ঠিক আছে। ফিশারির মাছ বেচছে আপনার 98,000 টেকা। আর বাড়ির গাছের নাইকল সুপারি বেচা পাইছে আপনার 48,000 টেকা। আচ্ছা, এই পর্যন্ত দেখলাম ঠিক আছে, কিন্তু ও গরু দুইটা বেচিয়া কত পাইছো, অখান কতে? জি, গরু দুইটা বেচা অইলো আপনার 1,20,000 টেকা। আচ্ছা, আচ্ছা, হিসাব তো পাইলাম বা। অখন তুমার গেছে ক্যাশ কত আছে অখান হুনি। ক্যাশ আছে আপনার 85,000 টেকা, নায় নি? আর বাদ বাকি টেকা তো আপনার ব্যাংকের অ্যাকাউন্টো জমা দিলাইছি। ও, হিসাব তো দেখলাম মোটামুটি ঠিক আছে। ও মতই। জি। মনিরর গেছ থাকি যে জাগা লইছলাম বা, জি। ই জাগার দলিল কই? জি, আছে, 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 আপনার আছে। দশাই নাকি? আছে। জি, ভালো, ভালো। আচ্ছা। হ্যাঁ? আচ্ছা, আচ্ছা, আচ্ছা। ঠিক আছে। আব্বা, সব তথ্য ঠিক আছে। মতই ভাই আমরার বিশ্বস্ত মানুষ। ইতা দেখিয়া খানোখা সময় নষ্ট করি লাভ আছে নি? সবটা যে ঠিক আছে আর ঠিকঠাক অইখান আমি খুব ভালা করি বুঝলাম। আমি তো কাটাই নয় রে বাবা, তুমি বুঝতায় করিয়া। আব্বা রে বা, ইতা আমার মাথাত হামাইতো নায়। অতদিনে দেশো আইছি, আমারে একটু বার অইতে দেও। বাবারে, দেশো আইছো, বেড়াইবায়, সবটাও ঠিক আছে, যাইবায়, বেড়াইবায়, ইটা আমার আপত্তি নাই, কিন্তু ইটা তো রে বাবা বুঝতে অইবো, আমার অত কষ্ট সম্পত্তি, তুমি যদি না দেখো, না বুঝো, তে কে দেখতো ইটা কও চাই, হ্যাঁ? আব্বা, তুমি আছো, তুমি দেখবায়। মতই ভাই দেশো আছইন, মতই ভাইয়ে দেখবা। কিন্তু আমি দেখার কিতা, কও চাই? ছাগলর বাইচ্চা অইয়া আত্তির দাপ্পা মারে কটাইয়ে। জানে অলা কর তারে মারিয়া নানি মার্ডার কেসর আসামি অইয়া জেলো গিয়া ডাইল ভাত খাইলেও তুরা ভিটামিন অইবো। খোপাতত কিনানোর। মাছ আর মাছ, তারা যেতা দেখায় না, দামি অর্গানিক জিনিস খায়। আর আমরা মানুষ ইয়া দাম নাই, যেতা পাই ওতা হারাই। কিতা রে মনাই, একলা একলা কিতা বেকবেকি করস? বেশকমো পড়ি গেছত নি? বেশকমো আছি রে বাবা, বুঝছো নি? যাইতাম বড়ি বাবাত, বুঝছো নি? আগে তো আনি ধরিলাও জির দিয়া নানি বড়ি বাইলে টেপটেপাইয়ার তোমার মাছ লাগিত। তখন জির খায় না, বড়িত লাগেও না মাছ। ও নানি তোমার ডুল তুকাইরাম, বড়ি বাইতাম করি, মাছও নানি আইজ খাই। ইতা খানি বুঝে বা, যেতা খায় না। দামি খাবার খায়। ওই। ও তো একবার তো মনে অইলো মানুষ বাদে সব জীবজন্তু ঠিক আছে। আমরা মানুষ ঠিক নাই। আমরা মানুষে একে যেছাতা খাইলাই, হকল জীবজন্তুয়ে যেছাতা খায় না। মানুষ আমরা পড়ি গেছি বেশকমো। ওরে বাবা, হাছা কথা কইছো, বুঝছো নি? তো তুমি যাইরায় কই? লন্ডনি বাড়িত না কিতা? চুপ কর বেটা। লন্ডনির বাড়িত কিতা আমি মন্তাজ আলী একলা যাই না, আস্তা গাঁওর মানুষই যায়। ই আমারে দেখলে খালি কিতার লাগি কও, লন্ডনি বাড়ি গেছো গি নি, লন্ডনি বাড়ি গেছো গি নি। আমার চিন নি কিতা লন্ডনি বাড়ি? যাও রে মন্তাজ, আমি তুমারে কুটা দিরাম না বা, ছিড়াইরাম না, ই আন্তাজে রাগ করো কেনে? রাগ করতাম না তে কিতা করতাম? মাথায় আর জারের না। অউ একটু আগে কটাই মিয়ায় অউ কথা কইয়া গেল, তুইও একই কথা কস। আমার অভাবী ফ্যামিলি, আমার বয়স অইছে, এর বাদে জুয়ান ফুড়ি এগু ঘরো, সেলাইন টানের না বাবা রে। আমার জাগাত যদি তুমি অইতায় না নি, বুঝলায় নে। ইয়াল্লা মন্তাজ চাচা, বেজার অইও না, বেজার অইও না, বুঝছো নি? আমি ইলান কইছি না বা, বদুয়া দিও না ভাতিজারে, বাদে টাটা পড়িয়া মরি যিমু। বদুয়া দিরাম না রে বাবা, ইতা আমার কপালর দোষ। আর লন্ডনি বাড়ি গেলে ইনো বদনামরও কুন্তা নাই, ইজ্জতরও কুন্তা নাই। লন্ডনির লগে আমার হুরুবেলাকুর খাতির। বুঝছি রে মন্তাজ চাচা, বুঝছো নি? হুরুবেলার সম্পর্ক তুমার লন্ডনির লগে। লন্ডনিয়ে তুমারে মায়া করি সাহায্য সহযোগিতা করইন। ইখানো দুষর কিচ্ছু কইছি না বা ভাতিজা। না, ই সাহায্য সহযোগিতা আমারে করইন, আনাচে কানাচে আমারে অনেক টেকা দিছইন। এর বাদে কইছইন আমার ফুড়ির বিয়া লাগলেও টেকা দিবা, বুঝছো নি? ই বালা রে বা চাচা, বুঝছো নি? একজন জন চলিতে পারে বা, ই তো বালাউ। আর লন্ডনির কান্দায় কান্দায় থাকিও, বেটায় কুনু কিচ্ছু কইলে, বুঝছো নি? বেটার কথা হুনিও, লাভ অইবো। হুনি তো, একজনে দিলে তার আমি গুলামি করতে রাজি, কারণ আমি রে বাবা অসহায়। মন্তাজ চাচা, একটা কথা না কইলে অর না রে বাবা। তুমি কিন্তু বউত বড় এক ভাগ্যবান, তুমার কপাল আল্লায় দিলে বউত বড় এক উঠানর এখান। কথার লগর কথা অইছে কি, ওই দেখো লন্ডনিয়ে সবরে কিন্তু দেয় না, ওই দেখো আমিও একজন। বিপদ আপদ পড়লে নিজেও চলতে অয়, বুঝছো নি? নিজর উপরে আইছে, কিন্তু কেউ 1 টেকা দিয়া সাহায্য করতো না, কিন্তু লন্ডনিয়ে তুমারে টেকা পয়সা দেয়, লন্ডনির কথা হুনিও, কথা মতো চলিও, মাল পাইবায়। ও মনাই, ও মাল পাইমু করি আবার কিজালতি করিরে নি? অত মাত না রে বা, যাগি কই যাইতে, অত কিজালতি বালা নায়। আইজ আমার কাইল তুমারও অইতো পারে। ইলা হালতে লাচার অইতা পারইন, যত বেটা মাইনষর ধরম দেখছইন, পরিশেষে দেখা যায় তলা আতাইয়া তান তানো কুন্তা নাই। দূর মন্তাজ চাচা, তুমার মাত কথা হুনিয়া, বুঝছো নি? আচ্ছা, গাঁওর শয়তান শর্মিন্দা। জানে কর কিতা জানো নি? তুমারে আনি বড়িত লাগাইয়া মাছ এগু মারিলতাম। না রে বাবা, পারতে না, যাইরাম। ইখানো হাছা কথা অইছে, তুমার শরীরো তো মাংস না, খালি আড্ডি। আড্ডি, যাই। এরে, এখান কথা কই, যে লন্ডনিয়ে সাহায্য দিরা তুমারে, গোপনে গোপনে টেকা দিরা বুঝ করিয়া। ইতা তুমার বাবা কটাই মিয়ারে কইও। মরতে নি তারে কইয়া, বুঝছস নি? তারে তো পাইরাম না, সুযোগে মারিয়া না নি। তারে মারিয়া জেলো গিয়া মন্তাজ আলীয়ে ডাইল ভাত খাইয়া ভিটামিন বান্ধাইতা, কপাতো তে গুরু ভাত মারছে আমার সামনে। ও বা, আবার দেখো রে বা, গাছো টুলুল বাউনি, ডুলুল বাউনি। দূর বেটা, দূর আল্লাহ। ইয়া আল্লাহ, তা গাঁওত তো আটিল্লা। আচ্ছা, ডুল পাইতাম কই, মাছ মারাত কিলান যাইতাম। দেখি চাই, ও বাদি গিয়া পাইনি। আব্বা, হ্যাঁ। তে তুমি তাইন থাকো, বাক্কা কতদিনে দেশো আইছি, গাঁওটা একটু ঘুরিয়া দেখি। যাইবায় নে রে বাবা, অত তাড়াহুড়া করো কেনে? দেখবায় নে ঘুরিয়া, মতইয়ে তুমারে লইয়া যাইবা নে। তো কটাই ভাই, কও চাইন কিতা খবর? লও খবর, আর মানুষ পাইছি না, কও চাই কিতা খবর। ওবা মতই মিয়া, তুমি ইতা কিতা মাত মাতো আমি বুঝলাম না, হ্যাঁ? কটাই মিয়া আমরা নিজর মানুষ বা। হাছা কথা, নিজর জানিয়া আইছি আপনারে দেখার লাগি, কিন্তু আপনার চাকরা ফুয়ার কারণে ই বাড়িখানো আইতে নানি মনে চায় না। তারা আও নে বা, ও লন্ডনি সাব, মানুষ বেশি সুবিধার নায়, হরাইয়া রাখইন যেন। ও মতই ভাই, ইতা পারে না, তাইন মুরব্বি মানুষ। মুরব্বি মানুষ অইলে বা, বাড়িত বইয়া আল্লাহ আল্লাহ করতা। ই লন্ডনি হকলর বাড়িত বাল্লা বাল্লি করইন নে, বড় খাইছলত খারাপ বেটার। এই বেটা, তুই মেস্তরি বেটা, মেস্তরি কাম করতি। তুই লন্ডনি বাড়ির চামচা অইলে কুন দুঃখে? ও বা, ফকিরে বড় বড় মাত মাতিও না, তুমার মুখো ই মাত যায় না, বুঝছো নি? তুমি লিল্লা নেওয়া তাই চিন্তা করো। মতই মিয়া, তুমারে না কইলে মুখ বন্ধ রাখতায়, বেশি মাততায় না। কটাই ভাই, তুমি ই কথা হুনিও না, আমার লগে মাতো, কিতা মাততায়? কিতা মাততাম আপনার লগে? সারা গাঁওর মানুষ আপনার উপরে বিগড়াইল, অউ চাকরা ফুয়ার কারণে। ইতা কিতা কও কটাই ভাই? ঠিকউ কইয়ার, মন্তাজ আলী আমারে রাস্তাত পাইয়া কইছে, এই তুমার ছাকরা ফুয়ায় নানি তুমার বিরুদ্ধে বদনাম গাইছে। ও হুনো বেটার মিছা মাতের নমুনা। ওবা, মাথা ঠিক আছে নি তুমার? মাথাও ঠিক আছে, শরীরও ঠিক আছে। বেশি মাতিও না রে, বেশি যুদি মাতো না নি, বাড়িয়া চাকরি থাকি বিদায় করি দিমু। ও কটাই ভাই, তুমি খামাখা ইগুলো জিড়ি ধরায় কেনে বা করছাইন, হ্যাঁ? তুমার ইতা মাতার দরকার নাই। এই মতই, তুই ইনো চুপ করি খাড়া অই যা। বেশি মাতিস না। ঠিক আছে, ঠিক আছে, আমি মাততাম নায়। ওবা, কটাই চাচা, কিতার লাগি আইছো? কাম কিতা অখান শেষ অইলে যাওগি। এই, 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 আমি যাইমু না থাকমু, আমি আমার বুঝমু। তুই আমারে খেদাইয়া দৌড়া কি করি? হাছা কথা। ওবা মতই ভাই, তুমি মাতিও না, তুমি তুমার কাম করো, যাও। ওই, ওই, ছাকরার ঘরর ছাকরা। এই, তুই তোর কামো যা। এরে, গরুরে নাওয়াইছস নি? কুত্তারে গোসল করাইছস নি? শ্যাম্পু দি গোসল করাগি যা। হারামজাদা, অনে খাড়াইয়া মুনিবর সামনে খাড়াইয়া মাতরা বেশরম। কটাই ভাই, তুমি ইতা মাতো কেনে? তার কাম হে এমনেউ করবো নে। না, না, ইগে কাম করে না। আপনে যখন লন্ডন থাকইন না নি, তখন হে পান্ডা লাখান আস্তা গাঁও ঘুরায়, কুনু কাম করে না, আর মানষর লগে বেয়াদবি করে। মুরব্বি বেশি মাতিলে, গেলা নি টেন। মতই মিয়া, তুমার মাত কথা কিন্তু সুন্দর লাগের না। তুমি বেটার লগে বেয়াদবি কররায় কেনে? বেশি মাতরায় কিতার লাগি? কিতা কইন আপনে? বেটার লগে লাগতাম কেনে? এক কাজ করুকা, বেটারে 200 টেকা দিয়া বিদায় করুকা, যাও। দেখরাইন, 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 দেখরাইন নি, আইজকু কিবা তোর চাকরি শেষ। ও লন্ডনি, ইগুরে বেতন দিবা না, আর যুদি দেই, তে অর্ধেক দিবা। তুমার মুখর কথা নি, অর্ধেক বেতন দিতা আমারে। এই, চাকরি নেই, বার, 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 মুরব্বি না, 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 বেয়াদব, বেয়াদব, বেয়াদব। আপনার সামনে বেটাকে লাগে। কিতা ঘটমট শুরু করলা? এরে, হ্যাঁ? আমার কথা হুনো তুমি। লন্ডনি যে আইছইন, গেলায় নি তুমি ফুরির বিয়ার কিছু পয়সা উয়সা লাগি? ইয়া মালিক, কবে গেলাম নি বে? এর আগে যে জফরি বইটা বায়া শুরু করি দিলে, গেছি না। তাছাড়া ফুরি এখন লেখাপড়া করে, এখনো বউত সময় আছে বাকি। তুমার গেছে সময় আছে, আমার গেছে সময় নাই, ইতা মাতলে কাম অইতো নায়, যাও তুমি। সর খাতুন নেশা সাবানা, তোর মাতে বুঝা যার ফুরি গুজার গি। যান না তো ঠিক আছে, চাইরো বায় থাকি তো ফুরির বিয়ার মাত আর। আর দেন চাইরো বায় থাকি বিয়ার মাত, সময় এখনো আছে বউত বাকি। আম্মা, বাকি না। হ্যাঁ? আমি যাইয়ার স্কুলো। ও বেটি মাইজি, এখনকুর জমানা বালা না, তেলে দি যাইয়া যাইয়া যাইও গো মাই, মানষে যেলা মানুষ কয়, বুঝছো নি? রাস্তাঘাট দেখিয়া যাইও। আব্বা, তুমি আমারে লইয়া বেশি টেনশন করো। স্কুলো কিতা আমি একলা যাইয়ার নি? আরো কত ফুরিন যাইরো, তুমি আমারে লইয়া চিন্তা করিও না। মাই গো, মানষর লগে আমরারে মিলাইলে লাভ অইতো নায় গো মাই। আমরা গরিব মানুষ, একবার যুদি ইজ্জত যায়গি নানি, ইজ্জত পাওয়া বিষম দায় পড়ি যিবো। আম্মা, হুনছো নি আব্বার মাত? তুমি আব্বারে একটু বুঝাও। লেখাপড়া করলে ইজ্জত কমে না, ইজ্জত বাড়ে। মাই গো, ইখান তুমার বাপে কইছইন না, তুমার বাপে কইছইন রাস্তাঘাট একটু দেখিয়া যাইতায়। ওই, ওই, আমি অখানউ কইরাম গো মাই, রাস্তাঘাট দেখিয়া যাইও। আর মাই গো, লেখাপড়া করিয়া লাভ অইতো নায় কইরাম, বাদ দিলাও, এখন বয়স অইছে তুমার। ও হুনো আব্বার মাত। ও আব্বা, তুমি খামোখা চিন্তা করো, তুমি চিন্তা করিও না আমার লাগি। আম্মা, আমি যাইয়ার গি। আচ্ছা, যাও, আল্লাহর আল্লাহ, যাও, আল্লাহ হেফাজতে আনতা বাড়ি, আল্লাহ হেফাজতে আনতা। আমার ভাই চাও। তুমি যে উবাই থাকলায়, তুমি যাও লন্ডনির বাড়ি। যাইরাম রে গো, যাইরাম, তুই আর চিল্লাইস না, তুই আর চিল্লাইস না, ওই। ও ভাই, চা, কানর চিপার মাঝে একটা বিড়ি থইছলাম, কানো পড়ি গেছে, কানো পড়ি কতদিন না করছি তুমারে বিড়ি খাইতায় না, তুমি যাও আগে যাও। এই যা। তারপর আর কপাল, মারতে মারতে কানো কান থাকি রাস্তার মাঝে মনে হয় পড়ি গেছে বিড়িটা। কিতা বা কাবিলা ভাই, ঠিক আছে তো? ঠিক আছে, আপনার ঠিক আছে নি? কাবিলা ভাই রে বা, টেকা পয়সা সবটা ঠিক আছে রে বা। ও কাবিলা ভাই, ওই দেখো, দেখরায় নি কাবিলা ভাই? হুনো কাবিলা ভাই, জরুরি কথা, আমার মালিক দেশো আইছইন, খুব সাবধানে থাকবা, বুঝছইন নি? তা সমস্যা না। হ্যাঁ ভাই, সমস্যা নাই তো কইরা, এরপরেও খেয়াল করি চলা লাগবো। হ্যাঁ, ঠিক আছে। ওকে? তুমিও ঠিক থাকিও। আমি ঠিক থাকমু কাবিলা ভাই, চিন্তা করিও না। আস্তে মাতো। মতই ভাই, সাবধানে থাকিও, লাইন কিন্তু গরম। জানি রে বা কাবিলা ভাই, লাইনও গরম, আইনও গরম, ইবায়দি আমার মালিকও গরম। কাবিলা ভাই, ঠিক আছে তো জিনিস? ঠিক আছে, আমার কাছে কিন্তু বেশ কম পাইছো নি? না, না, বেশ কম পাইছি না। আল্লাহ, আল্লাহ, যাও। আল্লাহ, আল্লাহ, যাও। লাইন কিন্তু গরম, খেয়াল করি। না, ঠিক আছে, ওকে, আল্লাহ হাফেজ। লন্ডনি যেলা তান চাকরা ফুয়া অলা। আর যাইতাম না লন্ডনির বাড়িত। ও ভাইয়া, খাড়া অওয়া। ইয়ে একলা একলা কিতা মাতো বা? এই, অউ যে ছাত্তিরে এমনে করলে, অখন যদি গুতা খাইতাম। আমি অত বড় কানা অইছি না, তুমার গুতা মারিতাম, বুঝছো? হুন বেটা, লন্ডনির বাড়িত গেছলাম, লন্ডনিও বালা নায়, তান যে চাকরা ফুয়া, মতই মেস্তরি অগু বালা নায়। ও রে আচ্ছা, ঘটনা কিতা ভাতিজারে কওয়া যাইবো নি? তুমারে কইয়া লাভ কিতা? পারবায় নি লন্ডনি আর তার চাকরা ফুয়ার বিচার করতায়? তুমার লগে অন্যায় করলে বা বিচার আছে, আমি বিচার না করলে দেশো কিতা বিচার নাই নি? ইখান হাছা কইছো, দেশো বিচার আছে বেটা। ও আচ্ছা, তাইলে আমারে কও বা ঘটনা কিতা? ঘটনা লম্বা আছে, তবে হিবায় যাওয়া যাইতো নায়। আচ্ছা, তুই একটা কথা ক চাইন সংক্ষেপে আমারে, এই যে লন্ডনির চামচা মতই মেস্তরি চাকরি খাইতে পারবে নি? ও আচ্ছা রে বো, সরকারি যদি চাকরি অইতো, তাইলে ভাতিজা খাইলাম মানে, তো ওয়ান টুর ভিতরে। তো তার যে চাকরি, ইটা তো মালিকানা, পাবলিকর চাকরি, বুঝছো নি ভাই? বুঝলাম না, এগু খাইতাম পারমু কিনা। হারামজাদা, হারামজাদা, হারামজাদা। তে কিতা লাগি আমারে আন্তাজি বকাইরে? আহা, ও আচ্ছা রে বা, রাগ করিও না, হুনো। লন্ডনিয়ে আর মতই মিস্ত্রিয়ে তুমারে কিতা কইছইন, আমারে কওয়া যায় না নি? ছেছড়া লাখান ধরছো যখন তে হুনিলা। এরে হুন, গেছলাম আমি লন্ডনির গেছে, বুঝছস নি, এক কামে। লন্ডনির সামনে অউ লন্ডনির চামচা মতই মেস্তরিয়ে আমারে যে বেইজ্জত করলো বেটা, কিন্তু বিচার পাইলাম না। ওবা, মাতলে ওরে ভাতিজা মাতিলছি। তুমি রে বা গরিবর ফুয়া, তুমি গরিবর বাড়িত যাইতায়, তুমি বড়লোকর বাড়িত যাও কেনে? গরিবর দুখ গরিবে বুঝে, তুমি যদি গরিবর বাড়িত যাইতায়, তাইলে ইজ্জত পাইলায় অনে। আর মাতিস না, আর মাতিস না, আর মাতিস না, না করলাম, এই হারামজাদা। তোর বাড়িত না আমি গেছলাম, কি ইজ্জত দিছস, চিনি ছাড়া লাল চা খাওয়াইছস আমারে। ও আচ্ছা রে বা, তুমি যেদিন ভাতিজার বাড়িত গেছলায়, এদিন ভাতিজার ঘরো চিনিও আছিল না, এমনকি চার পাতাও আছিল না। হে? ই কিতা কস? তে চার লিকার বানাইলি কিতা দি? কিছু মনো করিও না চাচা, মশার কয়েল ঘরো আছে। মশার কয়েল নানি, বুঝছো নি, গুড়া করিয়া চার কেতলিত ঢালি দিছলাম, আর বাদে রং চা অইগেছে। আচ্ছা, আমি এর লাগি ক্ষমা প্রার্থী তুমার গেছে। হে? এর লাগি তো তোর বাড়িত থাকি আওয়ার বাদ থাকি নাই নি। যে মশায় আমারে কামড় মারছে, এক সপ্তাহ পর্যন্ত নাই নি, অউ মশায় মাথা ঘুরাই ঘুরাইয়া মরছে। আচ্ছা, ও মনাই, কইবে নি কুন কোম্পানির কয়েল? তুমার আল্লার দোয়াই বা কটাইছে, আমারে আর শরম দিও না। হায়, ইনো শরমর কিতা বেটা? এই, অউ কোম্পানির নামটা আমারে কস না কেনে? হে? ও কটাইছে, কিতা করতায় বা ইতা দি? আমারে খাওয়াইতায় না কিতা? না, না, তোরে খাওয়াইতাম নায়। ঘটনা অইছে গিয়া, আমি অউ মশার কয়েল দিয়া ভ্যাকসিন বানাইয়া নাই নি। আমার কথা অইলো গিয়া, আমি বড় একজন বৈজ্ঞানিক আবিষ্কার অইতাম। আর ঢং করিও না রে বা চাচা, আমি তুমার ভাতিজা বা, একটা ভুল করিলছি। আরে মাফ করি দিও রে বা, অভিশাপ দিও না, বাদে মরি যিমু। আবার কয় মাফ করিয়া দিও। এ বেটা, ইনো মাফ করার কিতা আছে? তোরে একটা কথা কই, আমারে কয়েল কোম্পানির নামটা কইয়া যা রে বাবা। যাও রে বা চাচা, তুমি না বুঝিয়া খালি চিল্লাইরায়। না, তুমি ভ্যাকসিন বানাইবায় কিলান বা, কুনু কিছু বুঝো না। এ, খাড়া, ও মনাই, ও মনাই। আরে? মনাই, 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 ও মনাই। দেখলায়, দেখলায়, কইয়া গেলে, কইয়া গেলে কিন্তু আমি কাম লইলাইছলাম। কইয়া গেলে কাম লইলাইছলাম। ভাই, আইছইন, কুনু সমস্যা নাই তো? না ভাই, কুনু সমস্যা নাই। আমি বাক্কা কদিন ধরি ফলো করলাম, দুই দিন বাদে বাদে মতই ভাইর লগে গাড়ি মারিয়া একটা ফুয়া আয়, ব্যাগ আতো লইয়া। মতই ভাইয়ে ব্যাগ দেইন অউ বেটারে, অউ বেটায় দেয় আবার মতই ভাইরে ব্যাগ। কারণটা কিতা? না, মতই ভাইরে একলা করি মাতাইমু। মতই ভাই, তুমার মালিক রইছইন নি? মালিকও রইছইন, তাইনর ফুয়াও রইছইন। খুব খেয়াল করি আমরা চলা লাগবো। ঠিক আছে। দেখা লাগবো নি? না, দেখা লাগবো। ওকে, ওকে, গুড। আসলে গ্রাম তো গ্রামউ, কত সুন্দর। ইতা কিতা ইউরোপ দেখা যায় নি? ইয়ে, তুমি সাদিয়া নায় নি? মন্তাজ চাচার ফুড়ি? জি অয়। আপনে আফজল ভাই নানি? অয়, অয়, আমি আফজল। আমি আর আব্বা দেশো আইছি, আরো 3 হাফতা থাকমু। আফজল ভাই, চাচারে লইয়া একদিন আমরার বাড়িত যাইবায়, দাওয়াত রইলো। যাইমু, যাইমু, অবশ্যই যাইমু। চাচা আর চাচিরে বউত দিন অইগেছে দেখছি না, তারার লাগি যে জানে টানের আমার। কিতা বা লন্ডনি, হ্যাঁ? ই মন্তাজ চাচার ফুড়ির লগে তুমার কিতা? আসসালামু আলাইকুম। ইয়ে, চাচা, কিচ্ছু নায়। কিচ্ছু নায় কইও না, গরিবর ফুড়ি নষ্ট করার কৌশল কররায়। চাচা, আমরারে ভুল বুঝবা না, আসলে ইলা কুন্তা নায়। বাবা রে, আমারে বুঝাইও না, তুমাতার লাখান বড় লোক অকলরে আমার বালা করি চিনা আছে। আপনে যেতা মনো কররা, ইতা কুন্তাও নায়। আমরা ঠিক আছি চাচা। মাতিস না বেটি। এরে, বড় লোক অকলরে চিনস নি? বড় বড় স্বপ্ন দেখাইয়া সর্বনাশ করবো। ও হুনো মাত, চাচা, আমি আপনারে বুঝাইতাম কিলা? আমারে বুঝানি লাগতো নায়। তবে রে পুত, মনো রাখিও, তুমারে ইলা আমি ছাড়তাম নায়। মানে? মানে টানে কুন্তা নাই। তবে হুনিয়া রাখো, আগামী শুক্রবারে আমি পঞ্চায়েতো বিচার দিমু তুমার বিপক্ষে। ও মাই গড, চাচা রে বা, আপনে বুঝার চেষ্টা করউক্কা। আমি সাদিয়ারে রাস্তাত পাইয়া বালা বুরা জিকাইয়ার। কিতা কইলে? বালা বুরা? এরে ও লন্ডনি, পরার জুয়ান ফুড়ির লগে বালা বুরা মাতার অধিকার তুমারে কে দিছে? কে দিছে? বালা বুরা মাতাইলে কিতা অধিকার লাগে নি? লাগা বাড়ির মানুষ। ও মাই মাই, মন্তাজ ছড়ার ফুড়ির মাত হুনলায় নি? মাতে তো বুঝা যার, তান তানর মাঝে কুন্তাকুন্তি চলের। কে কইছে আপনারে যে আমরার মাঝে কুন্তাকুন্তি চলের? চাচা রে বা, খানোখা আমরারে বদনামি বানাইও না। বদনামি বানাইতাম নায়, তবে আমি তুমার বাপর গেছে বিচার দিমু। দেখমু চাইন, তুমার বাপে কি বিচারটা করইন। আল্লার দোয়াই রে বা চাচা, আপনে ই কামটা করইন না জানো। কিতা করমু আর কিতা করতাম নায়, ইখান আমি আমার বুঝমু। যাইয়ার তুমার বাড়ি। চাচা। হ্যাঁ? ও, কুন্তা বুঝলাম না। মানে, সরি। সরি কওয়ার কিচ্ছু নাই ভাই, তুমি যাও। সাদিয়া। দেখি যাই। চাচা আবার কিতা উল্টা পাল্টা কইবা আব্বার কাছে। কুন্তা বুঝলাম না। কটাই চাচা বড় আজব মানুষ। বাদ না বালা, কুন্তাউ বুঝা যায় না। হায় রে কটাই মিয়া। খালি কারে মারিয়া খাই খাই করে সোনা দুনিয়ার বাড়ি। ও নাই ভাই, কার কথা কইরা বা? হ্যাঁ? কার কথা কইলা? বুঝছি না। যেতার কথা কই, তোর সমস্যা আছে নি? কটাই মিয়ার কথা কইরা। তোর কইতে অইবো নি? ও বা, রাগ করো কেনে? কটাই চাচায় কিতা করছইন? কিতা অইছে তানর? কিচ্ছু অইছে না রে বা। বেটায় বুলে অখন মশার ভ্যাকসিন আবিষ্কার করিয়া বিজ্ঞানী অইছে। বালা, বালা, সমস্যা কিতা? কেউ আমরারে জিকা করলে আমরা কইতা পারমু, আমরা কটাই বিজ্ঞানীর গাঁওর মানুষ। ধুর, যা, ইতা লেস্কার বাদ দে। কটাই চাচা কিতা বিজ্ঞানী অইযিবা নি? তা কই আগরতলা আর কই চক্রীতলা? হুন, কুনু মুখায় ফিফড়ার ডুলুল দেখলে নি? কেনে বা, ফিফড়ার ডুল দি কিতা করতায়? ফিফড়ার ডুল অতা গবেষণা করিয়া কিতা তুমিও বিজ্ঞানী অইযিতায় নি? না বে, বৈজ্ঞানিক অইতাম কেনে? ফিফড়ার ডুল দিয়া বুঝছস নি, বড়ি পাইতাম বে। অখন নানি মাছে রে ভাই নানি যেছাতা খায় না, দামি খানি তুকায়। অয় বা, অখন মাছে দামি খাবার চায়। অখন কিতা ফিফড়ার ডুল লইতায় নি? আমার গেছে একটা আছে। কিতা কইলে? অখন বড়ি পাওয়া যাইতো রে, ডুল কিতা লইয়া যাইতাম নি? তোর কাছে আছে নি? আরে বাবা, ফিফড়া দি দূর বেবার, দূর বেবার। তোর বাপরে আমি মুখ ভরিয়া ডাকি চাচা, আর তুই আমারে উঠিয়া রে বাবা। তুই তো বড় ফেরত রে, তোর বাপর লাগাল পাইলু। ইতা কথার লগে বার্তা রে বা, ইতা বুঝতায় নায়। হুনলায় নি গো সোনার ভাই, রাইত অইলে খেতা নাই। আমারে নুনু আজির ফুয়া দেখি বুঝাইলায়। আচ্ছা কও, কত বেচতে? আগে অখান কও, ছোট মাছ মারতায় না বড় মাছ মারতায়? ও হুনো চাইন মাত বে, বাটর এখানে মাত যে মাত, লে হুন, আমি যেছো জাত মাছ মারমু, ইখানো ছোট বড় প্রশ্ন আইলো কেনে রে? ও বা, তুমার বালার লাগি কইরাম, ছোট মাছ অইলে দাম কম পড়বো, আর বড় মাছ অইলে একটু বেশি। ইয়া আল্লাহ, এই তো বড় এক সমস্যার মাঝে পড়লাম ভাই, বড় মুরব্বি এগু ফুয়া পাইছি। আচ্ছা হুন রে বা সোনা, আমি ছোট মারতাম না, বড় মারতাম না, মনো কর মাঝারি মারমু। অখন ক কত বেচতে? নিজর হিসাবে 500 টেকা দিলাইও, বেশি কইরাম না। যা রে বেটা, আইজকু ছাত্তিও লগে নাই বালা, বুঝছস নি? আরে 500 টেকার বদলা আনি 500টা বাড়ি মারলাম অনে। এক কাম করিস, অউ ডুলগু ভাঙ্গিয়া আনি, তুই ডিমগুন খাইলাই, বিরান করিয়া, বালা অইবো, শক্তি অইবো। ও বা, 500 টেকা দি ডুল ইগু নিলে লস অইতো নায়, 2000 টেকার মাছ মারতা পারবায়। তুই জান দিয়া মরিছস, আমি 2000 টেকার মাছ মারি দিমু তোর গেছে ডুল লইয়া। আচ্ছা, অখান তো আমারে ক চাইন, অউ যে ডুল বেচতে করি, ইগু কুন জাগা? ওই, আমি কইতাম আর তুমি কাম লইলতায়, অইতো নায়। দূর যা, ইলা মনে অয় অখনো চুর অইছইন না, বুঝছস নি? না অইয়া মানষর জিনিস আনিলতা। হুন, আমি মাছ উছ মারাত যাইতাম না, বেটা ঢং করছি। এমনে কইয়ার আর কি ডুল একটার দরকার আর কি, বুঝছস নি? আর কি দেখতাম না গাঁও ডুল আছে নি। কুন জাগাত ক চাইন বাইরে? না, না, কইতাম না। চালাকি করিও না আমার লগে। দূর বেটা, কইলা টেকা 20টা দি নাকি? কইলা। 20 টেকা দি লাগে আমি ডুল দিলাইমু। আমি দিতাম না, ইগু আমি ভাঙলে বাক্কা টেকার মাছ মারতা পারমু। তুই ভাঙলে বাক্কা টেকার মাছ অইবি না নি? দিতে নায়? না, আমি দিতাম না। ক দিবে নি দিতে নায়? ক ডুল কই? দিতাম না রে বা। ক ডুল কই? না, না। এ রে বাসা মারি ফেলাই দিমু, ক ডুল কই? এ, এ, না। এ, দিতাম না। ইয়া মালিক জানি কত বড় এলিয়নর বাচ্চা। কইয়া গেল না। ডুল বুলে 500 টেকা দি লইয়া যাইতাম। ছি, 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 ছি। আরো কত জাত ধান্দা বান্দা করিয়া খাইতে কইবে। পাইলাম নি লন্ডনি রে। ই যে টাইম আছে, একলা পাইলিতাম পারি। আমার মনর দুখান কথা আছে, কইলিমু তানে। ও লন্ডনি, লন্ডনি বাড়িত আছো নি? ও লন্ডনি। ফুরি বিয়ার লাখ, চাইরো বায় থাকি বিয়ার মাত আর। অইলে সাহসে কুলার না, খাড়া অইতাম পাররাম না। এর বাদে লেখাপড়াও কুলাইয়া নিতাম পাররাম না ভাই। হাসানি, তো মন্তাজ ভাই, কও চাইন আমি তুমারে কিতা সাহায্য করতাম পারি? ও লন্ডনি। কে বা? লন্ডনি, আমি কটাই মিয়া। আইও, আইও, ভিতরে আইও। ও। এরে, হুনউক্কা তে, অগু আইবার আগে কই দেই, বেশি কুন্তা লাগতো নায়, বুঝছো নি? অউ ফার্নিচারর লগে একটা সোফা যদি দিলাইন না নি, বাদ বাকি মন্তাজ আলী কষ্ট ভোগ করি কুলাইলিবা ভাই। কুনু চিন্তা করিও না মন্তাজ ভাই, আমি দিমুনে, তুমি বিয়া লাগাও। আলহামদুলিল্লাহ। হ্যাঁ, ভালা কথা। দুইজন অখানো নি, এর লাগি তো দুইজনে বিয়া ইয়াল্লা করে না নি। তে আর হুরুতা মুরুতার দুষ কিতা? ফুয়া ফুড়ির তো কুনু দুষ নাই দেখিয়ার। বুঝলাম না কটাই ভাই, তুমি কিতা কইতায় চাইরায়? আমি আর কিতা কইতাম, রাস্তাত চলের রঙ্গলীলা আর বাড়িত চলের বিয়া ইয়াল্লা। ইতা কিতা মাত মাতো কটাই ভাই, আমি কিচ্ছু বুঝলাম না। যেতা মাতরায় তুমি খুলিয়া কও, বুঝিয়া কও। না, অখান কইয়ার, আপনার ফুয়া আর মন্তাজ আলীর ফুড়িরে দেখিয়া আইছি, রাস্তার মাঝে রঙ্গলীলা করা, সমস্যা নাই। ই দেখিয়ার দুইও পরিবার এক আছইন। চুপ করো কটাই ভাই। ও মন্তাজ মিয়া, ইতা কিতা হুনি বা? ই বেটার কথা আপনে বিশ্বাসই করইন না জানি। এ বেটা উলির মাঝে মিছা মাতে, খালি আটে আর মিছা মাতে, আটে আর তাল লাগায়। কিতা মিছা মাতরাম রে? এই, বিশ্বাস না অইলে আমার লগে আয়। দেখবে যে তোর ফুড়ি আর লন্ডনির ফুয়া রাস্তার মাঝে কি জাতর প্রেম রঙ্গলীলা কররা। এ রে, ও কটাই ভাই, আমি মন্তাজ আলী গরিব অইতাম পারি, অইলে ফুড়িরে ই শিক্ষা দিয়া তুলরাম না। এরে হুনো, আমি জানি আমার ফুয়ার চরিত্র খুব ভালা, তার প্রতি আমার বিশ্বাসও আছে। এরে লন্ডনি সাব, ফুয়াইন্তরে অত বিশ্বাস করবা না, নাইলে বাঁশ খাইয়া নানি লাশ অইবা। হাছা নি, এরে হুনো, তুমি ইতা লইয়া চিন্তা করিও না, আমার বিষয় আমি দেখমু। কুন্তা বুঝা লাগতো না লন্ডনি সাব, তবে অখানও মাথাত রাখিলাইও, কটাই মিয়া বেইমান, আস্তা বাইনতে মাইনষে বাদ পায়। এই, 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 মন্তাজ, নিজর চউখে দেখছি বে, জিকা করিস তোর ফুড়িরে। লন্ডনি সাব, ফুয়া বাড়িত আইলে আপনার ফুয়ারে জিকাইন যে। ঠিক আছে, আইজ বাড়িত আও, তো আমি জিকাইমুনে তারে ভালা করিয়া। কটাই ভাই, আন্তাজি তুমি আমার ক্ষতিটা কররায়, কিতার লাগি গরিবর পেটো লাত মারা? এই হারামজাদা, কটাই মিয়া কেউর ক্ষতি করইন না, বুঝছত নি? লাভ ছাড়া ক্ষতিত যাইন না। বালার ঘরর বালা রে, তুমারে নানি গাঁর সবে চিনে। তুমি কুন চিজ? মসজিদর ইমাম সাবও মাঝে মাঝে ওয়াজো তুমার বিরুদ্ধে ওয়াজ করইন। লন্ডনি সাব, কিতা করতাম? অগুরে দিলাইতাম নি বাড়ি থাকি লাত মারিবা করিয়া। অবা কটাই মিয়া, আমি কুন্তা বুঝলাম না রে বা। তুমি সব সময় আমার বাড়িত আইয়া খালি দেখি শক্তি কাটাও, বুঝলাম না কিতা বিষয়। হুনউক্কা লন্ডনি সাব, আপনারও দুষ আছে। গাঁওর যা বাজে মানুষ আছে না নি, সব আপনে জাগা দিলাইন। এ রে, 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 মন্তাজ আলী বাজে মানুষ নায় মিয়া, মুখ ঠিক করিয়া মাতো কইয়া দিলাম। এই, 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 মন্তাজ আলী, জানি দিস না, করলাম। এখানে জীবনর শিক্ষা দিলাইমু কইলাম। কটাই ভাই, হুনো ভাই, রে ভাই, ইখান আমার বাড়ি রে বা, আমার ঘর, বুঝছো নি? দোয়াই আল্লার, তুমি হাউসুর দিয়া মাতিও না রে বা ভাই। না, আপনার বাড়িত আর কুন্তা মাততাম না, তবে ফুয়ারে সাবধান করবা। ও মে, ফুড়ির উপরে খেয়াল রাখিও, বুঝছো নি? কুচাকুচি থাকিও, খালি কুচাকুচি থাকিও। ও মন্তাজ মিয়া, এই বেটা, এগু দেখি রে, ও আজব একটা মানুষ। এ রে লন্ডনি সাব, এর কথা বিশ্বাস করিও না, বুঝছো নি? আস্তে একটা দিন আসলে আমি যাইতাম, দেখি ঘটনা হাছা না মিছা, বুঝছো নি? যাও, যাও, যাও। কুচা মারি, কুচা খানো গিয়া। কউক্কা ভাইজান, আমারে বওয়াইছইন কিতা কওয়ার লাগি? আমি কদিন ধরি খেয়াল করি দেখলাম, একটা মানুষ গাড়ি লইয়া তুমার লগে আয় দেখা করাত, তুমি দেখা করো, এরপরে একটা ব্যাগ দেয় তুমারে, হে, তুমি দেও তারে একটা ব্যাগ। ব্যাগ বদলা বদলির রহস্যটা কিতা? ভাইজান, ছোট একটা। ও, ব্যবসা, তে তো বালা। আচ্ছা, কিতার ব্যবসা? ইটা একবারে সামান্য। আসলে গরিব মানুষ তো, পুঞ্জি কম, আর কিতা করতাম কউক্কা চাই। আচ্ছা মতই ভাই, ই ব্যবসাত লাভ আছে নি? লাভ কেমন অয়? লাভ আছে, লাভ আছে রে ভাই, কিন্তু আমার তো পুঞ্জি নাই, বিরাট লাভ অয়, সামান্য পুঞ্জি দি আমি ব্যবসাটা কররাম। ও আচ্ছা, আচ্ছা মতই ভাই, ধরো আমি যদি তুমারে 5 লাখ টেকা দেই, ইনো লাভ কেমন আইবো? কিতা কইলা, 5 লাখ? 5 লাখ টেকা দিলে তিন গুণ লাভ, 15 লাখ টেকা লাভ অইবো। হ্যাঁ? কিতা কও? জি। অত লাভ নি মতই ভাই? আচ্ছা, ব্যবসাটা কিতার মতই ভাই? আমারে একটু খুলিয়া কও চাইন। আরে সাব, ইতা দি আপনে কিতা করতা? কিতার ব্যবসা দি কিতা করতা? আপনে পুঞ্জি দেউক্কা, 2 দিন ব্যবসা করমু, গাড়ি দি আইন্না মাল দিবো, আমি আবার ডেলিভারি দিমু। পুঞ্জি খাটাউক্কা, দেখবা পয়সার অভাব অর না, বুঝছইন নি? আচ্ছা, তে এক কাম করো, আমি যদি তুমারে 5 লাখ টেকা দেই, তুমি আমারে 15 লাখ টেকা লাভ দেখাইতা পারবায় নি? অবশ্যই পারমু, 100% পারমু। আপনে আজকে আমারে পয়সা দেউক্কা, 2 দিনর ভিতরে মাল ডেলিভারি দিয়া আপনারে নগদা নগদ লাভ দিমু, বুঝছইন? তে তো ভালা অইলো মতই ভাই, ব্যবসা তো খারাপ নায়। তুমি আমার লগে এই মুহূর্তে ব্যাংকো চলো, আমি টেকা 5 লাখ তুমারে দিরাম, ব্যবসা শুরু করো। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ওই দেউক্কা, আপনেও লাভবান অইলা, আপনার উছিলায় আমি গরিব চলি গেলাম। চলউক্কা, চলউক্কা। ভালা ডিসিশন লইছইন আপনে। দেখো মনাই ভাই, তুমার যদি কুন্তা মাতার থাকে তে তুমি আমার আব্বা আম্মার লগে মাতিও, আমার রাস্তাত ডিস্টার্ব করিও না। না সাদিয়া, আমার জীবন জিন্দেগি আমি তুমারে ডিস্টার্ব করতাম না। আরে তুমি একটা বার, একটা বার খালি আমারে কইলাও, আমারে দেখতে তুমার কেমন লাগে? আগে কিলান লাগে, সুন্দর লাগে না অসুন্দর লাগে? মনাই ভাই, আমি তুমারে কুন্তা কইতে পারতাম না, তুমি আমারে কিছু জিকার করিও না। সরি সাদিয়া, এরে ভাইরে তুমি ভুল বুঝিও না। তুমি আমার উপরে রাগ করিও না মনাই ভাই। না, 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 সাদিয়া, ইতা কিতা মাতো? ইখানো রাগ করতাম কেনে? তুমার ইতা মাত কথা হুনিয়া নি আরো বেশি তুমারে আমার ভালা লাগছে। মনাই ভাই, আমি অখন যাইগি, বাক্কা আগে স্কুল ছুটি অইছে, যুদি না যাই সময় মতো, তে আম্মা চিল্লাইবা। যাইতায়গি না নি? যাইতায়গি? আচ্ছা, যাও। আস্তা গাঁওর মাঝে আনি বুঝা যায়, এখান চান্দর টুকরা মন্তাজর ঘর। মন্তাজ চাচার ফুড়ি, কত সুন্দর। চলা ফিরা, আচার আচরণ। না, সাদিয়ারে কুয়ানি যাইতো না। মন্তাজ চাচার গেছে আমার বাড়িআলা ফাটাইতোই বিয়ার প্রস্তাব। কত সুন্দর। রূপ দেখিয়া তোমায় আমি বাসি নাই তো ভালো, মনের বদল মনে চাইয়া সবই বিফল গেল। মতই ভাই, টেকা তো ব্যাংক থাকি আনলাম 5 লাখ, ব্যবসা তো সলিড। কুনু রিস্ক নাই, ব্যবসা সলিড, ইটা লইয়া আপনে চিন্তা করবা না। ঠিক আছে। মতই ভাই, ব্যবসা কিতা আর ইখান তো কইলায় না। আচ্ছা, যাই হোক, কওয়া লাগতো নায়, তুমি অইলায় গি আমরার বিশ্বস্ত মানুষ। আল্লার রহমতে তো আপনে বুঝিলিছইন, আমি যে জাগাত আছি কেন, ইটা লইয়া আপনে কুনু চিন্তা করবা না। ওকে, ঠিক আছে, তে ব্যবসা শুরু করো, টেকা নেও। আচ্ছা। 5 লাখ না নি? জি। এক। এক। দুই। 2 লাখ। তিন। চাইর। হ্যাঁ। পাঁচ। দেখো, ঠিক আছে নি? বান্ডিল অইলো 10টা, টেকা অইলো আপনার 5 লাখ। লন্ডনি অকল। বাপ যেলা ফুয়া অলা, তার মেস্তরিও গু অলা। হারামজাদা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চাচা, লন্ডনি সাবর বাড়ি কুনটা? লন্ডনি সাবর বাড়ি? লন্ডনি সাবর বাড়ি অউ একটু সামনে। কেনে, আপনার কুনু দরকার না কিতা? জি অয়, দরকার আছে। আপনে একটু চলউক্কা লন্ডনির বাড়িত। ও চাচা, আমি আইনর লোক। এ, আইনর লোক? আপনে ডরাইন না জানু। আমার লগে লন্ডনির বাড়ি খান্তাত আউক্কা আপনে আমার লগে। এ, আমি যাইতাম নি? জি অয়, চলউক্কা। ইয়াল্লা রে বাবা, কিতা অইছে? আউক্কা। লন্ডনি, কুনু ঘটনা ঘটাইলিছে না? গেলে দেখবা। ঘটাইলিছে। ইতা কি জাত মাল? 5 লাখ টেকা মাত্র তিন কার্টন নি? আপনে অততা মাতইন না কেনে? পরের সপ্তাহ হিসাব পাইবা নে। চৌ মতই ভাই, মাল কিতা কওয়া যায় না নি? আপনার অইলো লাভের দরকার, আপনে অততা মাতইন কেনে? অউ অইলা লন্ডনি সাবর ফুয়া। আর আমি লন্ডনি সাব, ও লন্ডনি সাব, লন্ডনি সাব। কটাই চাচা? ও আপনার গেছে এক মানুষ আইছে। কটাই চাচা, আপনে ইনো, লগে তাইন কে? তাইন বুলে আইনর লোক, ও তোর বাপর গেছে কি কামে আইছইন? অফিসার, কিতা ব্যাপার? আগে কউক্কা মাল কার? মাল? মাল আমার নায়, তাইনর মাল। মতই ভাই, মাল কিতা এখনো তো জানলাম না। আর আইনর লোক আমার বাড়িত কেনে? আপনে ভঙ্গি করবা না, মাল আপনার, আপনে কিতা জানইন না? বিশ্বাস করউক্কা স্যার, আমি ব্যবসা করার লাগি মতই ভাইরে টেকা 5 লাখ দিছি, কিন্তু মাল কিতা এখন পর্যন্ত আমি জানি না। মাল অইলো মাদক দ্রব্য। আমি ইনফরমেশন পাইয়া আইছি থানা থাকি, আপনারা দুইওজন আমার লগে থানাত চলউক্কা। ইয়াল্লা, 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 মাদক দ্রব্য? ইতা কিতা? ইতা কিতা অস্ত্র শস্ত্র নি? চাচা, ইতা অস্ত্র নায়, ইতা অইলো গি নেশা জাতীয় জিনিস। মাদক দ্রব্য? বিশ্বাস করউক্কা, আমি তো কুন্তাউ জানি না। অত মাতর কুনু সময় নাই, আমার ফোর্স আর তুমাতানরে লইয়া থানাত অ্যারেস্ট করি যাইবো। ছাড়উক্কা। স্যার, বিশ্বাস করউক্কা, আমার ফুয়া নির্দোষ। আমার জানা মতো হে ইতা অপরাধ করতো পারে না। ওই, ওই। হিলা ছেলে নায়। এরে হুনুক্কা, বিচারার ফুয়াগু খুব ভালা। এই যে শয়তানর বাচ্চা, এই শয়তানর বাচ্চা কিন্তু লন্ডনির ফুয়ারে ফাটার। চাচা হুনুক্কা, আপনে আম্মুকা আমারে ফাটাইন না কেনে? তাইন 5 লাখ টেকা দিয়া কইছইন আমারে অতা আনতাম, বুঝছইন নি? আমারে নির্দোষ মানুষ, আমারে বেকার ফাটাইন না কেনে, আপনে না করলাম। এই, এই মতই, তুই কিন্তু আমারে ফাঁসাইলি রে। তুই কিন্তু আমারে নাম কইছস না কিতার ব্যবসা করতে। এই, অত ফেসাল বাড়িও না, আমার লগে দুইওজন থানাত চলো। অফিসার সাব, বিশ্বাস করউক্কা, আমার ফুয়া ই ধরনর অপরাধ করতো পারে না। হে কুনু একটা সিগারেট খায় না, পানও খায় না, ই ফুয়া ইতা করবো কিলা? এই বেত্তমিজে আমার ফুয়ারে ফাঁসাইছে। দোয়াই আল্লার, আপনে আমার ফুয়ারে যত টেকা জরিমানা করউক্কা, আমি দিতে রাজি, কিন্তু আমার ফুয়াটারে জেলো ঢুকাইবা না। দোয়াই আল্লার, আমার ফুয়া ই ধরনর নায়, officer sub. Officer sub, আমার একটা কথা হুনুক্কা। আসলে এই লন্ডনি, লন্ডনির ফুয়া, তারা আমরার এলাকাত অনেক সাহায্য কররা, কিন্তু এই মতইর লাখান কিছু মানুষ আছে, এরারে লালচো ফালাইয়া বিপদি করিলায়। আপনে অবশ্যই একজন শিক্ষিত মানুষ, আপনে বুঝবা। এই লন্ডনিয়ে তো কইরা তান ফুয়ায় যে অপরাধ করছইন, অপরাধর লগে জড়িত থাকার কারণে তাইন জরিমানা দিবা, কিন্তু বাচ্চাটারে জেল দিন না যেন। বাচ্চাটার এখনো পুরা ভবিষ্যৎ আছে, বুঝছইন নি? আর এই চুরা ফুয়া, এই চুরা ফুয়া ই ব্যবসার লগে বউত আগ থাকি জড়িত। আমরা অনেক খবর পাইছি, বুঝছইন নি? এরে আপনে ছাড়বা না, এরে অবশ্যই আপনারা জেল দিবা, জেল দিয়া উপযুক্ত শাস্তি দিবা। ঠিক আছে মুরব্বি সাব, আপনারার কথা বিশ্বাস করলাম, তবে মালে আর মাইনষে আমি অখন অ্যারেস্ট করলাম, বুঝছইন নি? নৌকা, এই হারামজাদার নৌকা। এই হাতের দিকে দাও। এ তো খুব ভালো মাল, তার উপরে বহুত রিপোর্ট আছে, হ্যাঁ? লন্ডনি সাব, আমার এখান কথা অইলো কি, আমি তারে আর মালগুন থানাত লইয়া যাইরাম। যখন আমি আপনারে ফোন দিমু, আপনার ছেলেরে লইয়া কিন্তু আপনে থানাত আইবা। হ্যাঁ, আমার একটা কথা, আপনারারে কইরাম, বাড়িত যে মানুষ রাখইন আপনারা, এই মানষরে অত বিশ্বাস করা যায় না যেন। আপনারা আজকে শিক্ষা নেউক্কা, অউ দেখউক্কা, গুলাম অইয়া মুনিবরে ফাঁসাইছিল।